ท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้องศรัทธา สาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันเสาร์ตี้ 20 เดือนเมษายน พุทธศักราช 2567 ซึ่งตรงกับเดือน 5 ใต้ เดือน 7 เหนือ ขึ้น 12 ค่ำ ปี๋มะโรง วันนี้เป๋นวันเสาร์ เป๋นวันหยุด แล้วก็เป๋นวันปฏิบัติธรรม ของสำนักปฏิบัติธรรม วิปัสสนาน้ำบ่อซาวา วัดพระพุทธบาทอุดม แหล่งตี้ 21 ของจังหวัดเชียงใหม่ ก็เชิญชวนญาติโยมท่านสาธุชน วันนี้ขึ้นวัด วันเสาร์ตี้ 20 ได้นัดแนะกั๋นไว้ จะได้สัมมาคารวะ สระเกล้าดำหัวครูบาอาจ๋ารย์ และก็พระภิกษุสงฆ์สามเณร ผู้ตี้ได้ร่วมประพฤติปฏิบัติธรรม และก็ผู้เฒ่าผู้แก่ ป้อแม่ศรัทธา ผู้สูงอายุ ผู้มีวัยวุฒิ ได้สัมมาคารวะ ขอโต้ษขออภัยซึ่งกั๋นและกั๋น ก็เชิญชวนญาติโยมนะ เชิญชวน วันนี้เป๋นวันดีตวย วันเสาร์ เป๋นวันธงชัย เป๋นเหมาะแก่ก๋านขึ้น 12 ค่ำนะ ญาติโยม วันนี้อากาศแจ่มใสโปร่งใส เหลียวผ่อไปตางใดก็ต้นไม้ก็เริ่มเขียวชอุ่ม หลังจากตี้ฟ้าฝนตกเทลงมาสองสามห่า เมื่อก่อนสงกรานต์ ฟ้าฝนก็ตกลงมา ฟ้าฝนน้ำฝนถือว่าเป๋นน้ำอมฤต ตกลงสู่ฟากฟ้า จากฟากฟ้าสุราลัย มาชโลมพื้นแผ่นดินตี้เฮาได้อยู่ได้อาศัย มันเป๋นน้ำเยือกเย็นญาติโยม น้ำตี้เฮาใจ๊รด ใจ๊หด ต้นไม้ใบหญ้า ผักไม้ไส้เขือ ตี้เจาะขึ้นมาก็ดี น้ำต้าน้ำแม่ก็ดี เอามาหดเนี่ย บ่เต้าน้ำฝนเนี่ย ญาติโยม ถ้าน้ำฝนตกลงมานี่ โอ้ มันตึงวึดขึ้นมา ปี๋นี้คงจะมีเห็ดถอบออกเนาะ เห็ดถอบออก แต่เห็ดถอบนี่มันจะออกน้อย เพราะว่าทางราชการบ้านเมืองเปิ้นประกาศ บ่หื้อเผาป่า เผาป่า เผาขี้เยื่อ นะ เป๋นต้นปื๊นของต้นไม้ตึงไม้เหียง เห็ดถอบมันจะออกตี้หั้น ออกตี้ขอนไม้เต้า แล้วก็ถูกไฟไหม้ นะ มันเพาะเชื้อออกมา แต่ว่าตี้เซาะเห็ดถอบนั้น มันก็มีเป๋นบางตี้ ญาติโยม เห็ดถอบ เห็ดเปราะ เห็ดถอบ เห็ดเปราะนี่นะ ทางใต้ว่าเห็ดเปราะ บ้านเฮาเรียกว่าเห็ดถอบ ก็ดูก่อนเนาะ ว่าฝนตกลงมาต๋ามฤดูกาล เห็ดหอนต่างๆ ตี้เกิดขึ้น เห็ดมีพิษก็มีนะ เห็ดบ่มีพิษก็มี เห็ดมีพิษก็มี แต่ข้อระวังเห็ดจะมีพิษเนี่ย คือสำรวจตรวจดูง่ายๆ เวลาเฮาแก๋งเห็ด เปิ้นเอาจ๊อนเงิน ญาติโยม จ๊อนส้อมจ๊อนเงินเนี่ย โกนดู โกนดู ถ้าจ๊อนส้อมจ๊อนเงินดูดพิษ สารพิษมาเขียวกึนงืนนี่นะ อะโหล ระวังเน่อ เห็ดมีพิษ เห็ดมีพิษ หรือบ่อั้นเอาข้าวสาร ข้าวจ้าว ข้าวใส่ ถ้าข้าวสารข้าวจ้าวดูดสารพิษเนี่ย เข้าสีดำ สีเขียวนี่แสดงว่าเห็ดมีพิษ ก็งดเว้นก๋านบริโภคเห็ด แล้วก็ผักไม้ไส้เขือก็จะเกิดขึ้นละ เป๋นผักแซ้ว เป๋นผักปัง เป๋นผักกูด ผักกูดนี่ดีนะญาติโยมนะ ผักกูดนี่มันออก ต๋ามในห้วยในฮ่อง เป๋นผักตี้นำมาปรุงอาหารได้หลายรูปแบบ เอามาคั่วผักกูด เอามาจ่อผักกูด อันนี้ก็เซาะหากั๋นไป กิ๋นกั๋นไปต๋ามธรรมชาติ พื้นเพบ้านเฮาเป๋นบ้านเมืองตี้บ่อดบ่กั้นบ่ลำบากแต่ประก๋านใด คะแนนว่าเฮาจะไปขี้เกียจขี้คร้าน บ่เกียจ เกียจคร้านทำก๋านทำงาน ตื่นขวาย ญาติโยมบ่ตันเปิ้นน่ะ ตื่นขวายนี่นะ ต้องตื่นแต่เจ๊า ได้กิ๋นผักตังเก๊า ถ้าตื่นขวายก็ได้ผิน ตื่นเจ๊าได้กิ๋นผักตังป๋าย ตื่นขวายได้ผินผักตังเก๊า คนตื่นเจ๊าเอาผักยอดตังป๋ายไปกิ๋นเหียหมด ผักต๋ามธรรมชาติ นี่เปรียบเทียบเปรียบเปยหื้อเฮาและต้านตังหลายได้ฮับทราบว่า เยียะหยังต้องจะไปเมาก้านอนก้ากิ๋นก้าอยู่จุกอยู่ หื้อเคลื่อนไหว เคลื่อนไหว เอ็กเซอร์ไซส์ อย่างญาติโยม เมื่อค่ำเมื่อแลงก็ไปออกก๋ำลังรวมกั๋นบ้าน สถานตี้ชุมชน ไปเต้นแอโรบิก ไปเต้นท่านั้นท่านี้ ไปเต้นเจิงเต้นหยัง เป๋นก๋านเคลื่อนไหวร่างก๋าย ถ้าเฮาจะซบเซาเหงาอยู่ เมาก้านอนก้ากิ๋นอยู่ อ้วนชุ ร่างก๋ายบ่ได้เผาผลาญ โรคภัยไข้เจ็บมันก็รุกรานเข้ามา โรคความอ้วนแฟต แฟตนี่เป๋นภาษาฝรั่ง อ้วนแฟต เพราะว่าบ่ได้เคลื่อนไหว นี่ญาติโยม วันนี้ขึ้นวัดเน่อ ขึ้นวัด หลังจากตี้มีก๋านสระเกล้าดำหัวพบปะกั๋นแล้ว 9 โมงเกิ่ง หลวงพ่อก็จะได้เดินทางเข้าจังหวัดเชียงใหม่ เวลาบ่ายโมงตรง ได้นัดกั๋นตี้วัดพระสิงห์ วัดพระสิงห์หลวงก๋างเวียงเจียงใหม่ เปิ้นจะนัดแนะคารวะสมมาครูบาอาจ๋ารย์พระมหาเถระต่างๆ แล้วก็จะลวดนอนตี้เจียงใหม่ วันพูกวันตี้ 21 ก็จะมีงานสืบจะต๋าหลวงตี้วัดป่าแพ่ง วัดป่าแพ่ง สืบจะต๋าหลวง เมื่อคืนนี้ก็ไว้มีงานนั่งแผ่เมตตานะ ญาติโยม แผ่เมตตาตี้วัดฝายหิน เปิ้นจะพุทธาภิเษกวัตถุมงคลต่างๆ เน่อ เฮาก็ไปเยี่ยมไปใจ๋กั๋นตี้วัดฝายหิน เวลาทุ่ม 7 โมงแลงบึด ไปปะกั๋นตี้วัดฝายหิน ก็นอนตี้เจียงใหม่นึ่งคืน วันพูกนี้วันตี้ 21 ก็ไปตี้วัดป่าแพ่ง สืบโหราจะต๋าหลวง ฉันเพลแล้วก็ยังนอนตี้เจียงใหม่แหมนึ่งคืน วันตี้ 22 เมื่อเจ๊า จะได้ขึ้นเครื่องบินไปประกอบพิธีร่วมแสดงมุทิตา ตี้วัดพระธรรมกาย ญาติโยม ก็ปิ๊กวันตี้ 22 เมื่อคืนนั้นนะ ปิ๊กมาเถิง ขึ้นเครื่องตี้กรุงเทพฯ 1 ทุ่ม มาเถิงตี้เจียงใหม่ก็ประมาณ 2 ทุ่มเกิ่ง แล้วก็จะปิ๊กเมืองฝาง นี่ก็แจ้งก๋ำหนดก๋าน ก๋านเดินทาง หื้อศรัทธาญาติโยมต้านสาธุชนตังหลายได้ฮับทราบ ฮับทราบฮับฟังเกี่ยวกับความเป๋นมาเป๋นไป บางตี้บางแห่งก็มีก๋านสระเกล้าดำหัว บางตี้บางแห่งบางวัดก็มีก๋านจัดงานประเพณีสรงน้ำพระธาตุพระบาท สรงน้ำกั๋นหลายตี้ ก็ไปเต้าตี้เปิ้นบอกเปิ้นชวน ก็ปากั๋นไปนะญาติโยม วันนี้ได้มาปะมาปบญาติโยมก็จะเอาสาระธรรมมาเป๋นของฝากหื้อแก่ศรัทธาญาติโยม วันนี้เอาเรื่องปัญญาไสยกถา ว่าด้วยปัญญาประเสริฐ อันนี้พระพุทธเจ้าตรัสไว้ในพระไตรปิฎกเล่มตี้ 27 หน้า 2304 พระพุทธเจ้าตรัสว่า ปัญโญ วไสยโย นะยัสสิ พาโล คนมีปัญญาย่อมประเสริฐกว่า คนโง่ถึงจะมียศศักดิ์จะประเสริฐอะไร นี่พระพุทธเจ้าตรัสไว้นะ สมัยครั้งพุทธกาลว่า คนตี้มีปัญญาเนี่ยประเสริฐกว่าคนตี้มีทรัพย์สินเงินทอง แต่ว่าเป๋นคนด้อยปัญญา คนโง่ เพราะฉะนั้นปัญญาจึงเป๋นสิ่งตี้ประเสริฐ ทุกท่านทุกคนควรเซาะแสวงหาปัญญา มีปัญญาเหมือนมีทรัพย์อยู่นับแสน มีปัญญาละทรัพย์อื่นไม่คลาดแคลน ปัญญาเหมือนกับทรัพย์แสนโกฏิโทษไม่มี เนี่ย ญาติโยม ปัญญามีหลายอย่าง ปัญญาตี้ติดต๋ามต๋นตั๋ว ต๋นตั๋วเฮาเนี่ยมาแต่งชาติก๋ำเนิด อันนี้ว่าปัญญาติดต๋ามต๋นตั๋วมา เป๋นปัญญาตี้ได้เซาะแสวงหาเมื่อมีโอกาสและมีชีวิต เช่นได้ก๋านไปฝึกฝนอบรม ไปร่ำเรียนช่ำชอง เป๋นคนประดิษฐ์ประดอย เป๋นคนคิดเก่งสร้างเก่ง นี่ปัญญา และก็ปัญญาตี้เกิดขึ้นในตางพระพุทธศาสนา เกิดจากก๋านประพฤติปฏิบัติธรรม ก๋านประพฤติปฏิบัติธรรมนี่ เช่น เฮาได้ก๋ำหนดสติ หื้อมีสติฮู้ตั๋วทั่วพร้อม เวลาเดิน เวลานั่ง เวลานอน เดินนั่งนอนเนี่ย หื้อมีสติ เรียกว่าเจริญภาวนา ฝึกสติ เมื่อสติมา ความเป๋นจิตใจ๋อันมั่นคงก็เกิดขึ้น เรียกว่าสมาธิ สมาธิแปลว่าความตั้งมั่นของจิตใจ๋ สมาธิพร้อมมูลแล้ว อิ่มเอิบเบิกบานแล้ว นิ่มแล้ว ตั้งมั่นดีแล้วก็ยกสมาธิตั๋วนั้นขึ้นเป๋นวิปัสสนา ฮู้แจ้งหันจริงในก๋องทุกข์ ฮู้แจ้งหันจริงในสติปัฏฐานสี่ เสร็จแล้วปัญญาตั๋วนี้มันก็เกิดขึ้นมา เรียกว่าโลกุตตรปัญญา ปัญญาตี้อยู่เหนือโลก อยู่เหนือความทุกข์ทั้งหลาย พระพุทธเจ้าส่งเสริมหื้อเฮาเกิดปัญญาตั๋วเนี้ย หันทุกข์ หันภัย หันความเดือดร้อน หันภัยใก้ตั๋ว ตี้อยู่กับสังขารธรรมของเฮา ซึ่งประกอบด้วยธาตุสี่ขันธ์ห้านี่ ญาติโยม หื้อได้พิจารณาว่าเป๋นของเกิดขึ้นตั้งอยู่และดับไป เป๋นอนิจจังทุกขังอนัตตา บ่มีหยังตี้เป๋นสัจธรรมจริงแท้แน่นอนทุกสิ่งทุกอย่าง เมื่อเฮามีฮู้จักโลกุตตรปัญญา เฮาก็จะบ่ยึดมั่นถือมั่นว่า เออ อันนั้นมั่นคง อันนั้นถาวร อันนั้นบ่เปลี่ยนแปลงเนี่ย มันบ่ยึดละ ญาติโยม แม้แต่ตั๋วเฮาและท่านทั้งหลายก็เช่นเดียวกั๋น มีความเกิดขึ้นตั้งอยู่ดับไป เป๋นสังขารตี้บ่มั่นคงเที่ยงแท้แน่นอน นะ ตั๋วเฮาเนี่ยบังคับบัญชาตั๋วเองบ่หื้ออยู่อย่างเก่าอย่างเดิม ญาติโยม ก่อนเฮาก็กึ๊ดว่าเฮาบ่แก่ บ่เฒ่า บ่เปลี่ยนแปลง พอสังขารเปลี่ยนแปลงไป ฮู้สึกตั๋วว่ามันแก่ มันค่ำคร่า มันชรา ผมตี้เกยดำก็กลับขาว ต๋าตี้เกยยาวก็กลับสั้น เขี้ยวตี้เกยมั่นก็กลับคอน หนังเกยตึงเกยตึงก็หย่อนยานไปต๋ามกาลและเวลา จะลุกก็โอย จะนั่งก็โอย เหมือนดอกไม้โรย บ่มีเกสร นี่ญาติโยม อันนี้สังขารนะ สังขารจะเหมือนกั๋นหมด บ่ว่าหญิง บ่ว่าชาย บ่ว่าตุ๊เจ้าพระสงฆ์ คหบดี เศรษฐี ยาจก วณิพก คนขอ สังขารเนี่ยมันเหมือนกั๋นหมด บ่มีหยังคงทนถาวรอยู่ได้ 100-200 ปี๋ ญาติโยม มันก็ต๋ามอายุขัย อายุขัยของคนเฮาแบ่งไว้เป๋นขั้นเป๋นต๋อนว่า 10 ปี๋ อาบน้ำบ่หนาว 20 ปี๋ แอ่วสาวบ่ก้าย 30 ปี๋ บ่นายสงสาร 40 ปี๋ เยียะก๋านเหมือนฟ้าผ่า 50 ปี๋ สาวน้อยด่าบ่เจ็บใจ๋ 60 ปี๋ ไอเหมือนฟานโขก 70 ปี๋ บ่โหกเต๋มตั๋ว 80 ปี๋ ไข้หัวเหมือนไห้ 90 ปี๋นี่ใค่ก็ต๋าย บ่ใค่ก็ต๋าย มันตึก ญาติโยม ตึก 90 แน่ ถ้าเลย 90 80 ขึ้นไป ปั๊มปั๊มเป๋อเป๋อ ลืมหน้าลืมหลัง สติสตังค์บ่อยู่เนื้อกับเนื้อกับตั๋ว นี่มันเป๋นธรรมะ มันเป๋นธรรมชาติ ทุกๆ คนตี้จะต้องประสบ จะไปว่าตั๋วเองเก่ง ตั๋วเองทำอย่างใด มันบ่ได้นะ ธรรมชาติบังคับเฮา บังคับเฮา หื้อมันเปลี่ยนแปลง หื้อมันแก่ มันเจ็บ มันเฒ่า แล้วก็บุบสลายไปในตี้สุด เป๋นอนิจจัง ทุกขัง อนัตตา แม้แต่องค์พระบรมศาสดาสัมมาสัมพุทธเจ้าของเรา พระองค์ก็ตั้งอายุขัยสังขารไว้ 80 ปี๋ ญาติโยม 80 ปี๋ พระองค์ก็เสด็จดับขันธปรินิพพานนะ เข้าสู่นิพพานคือความสุขสงบเย็นนะ บ่ต้องห่วง บ่ต้องห่วงอาลัย ติดใจ๋ข้องอย่างต่างๆ พระองค์ก็วางหลักพุทธศาสนาไว้ หื้อเราได้สืบสาน ได้ประพฤติปฏิบัติกั๋นมาจ๋นเถิงปัจจุบัน หลักธรรมกำสอนขององค์พระชินวรสัมมาสัมพุทธเจ้า มีหลักใหญ่ไว้สามประก๋าน ตี้เราจะต้องนำมาประพฤติปฏิบัติ นึ่ง สัพพะปาปัสสะอาการนัง คือก๋านไม่กระทำบาปทั้งปวง สอง กุศลสูปสัมปทา ก๋านทำกุศลคือคุณงามความดีให้เถิงพร้อม สาม สจิตตปริโยทปนัง หมั่นชำระจิตใจ๋ของตนเองให้ขาวให้สะอาด เอตังพุทธานะสาสนัง ธรรมสามอย่างนี้เป๋นกำสั่งสอนของพระพุทธเจ้าทั้งหลาย ก็สำเนียกจดจ๋ำไว้ง่ายๆ ว่า ให้ทำดีเว้นชั่ว ทำจิตใจ๋ของตนเองให้สงบนะ เป๋นก๋านเกิดมาเพื่อแสวงหาความสุข หื้อมันป๊นจากความทุกข์ ตี้บ่ต้องเวียนว่ายต๋ายเกิด อย่างสูงสุดก็คือ ป๊นตุ๊กข์เข้าสู่นิพพาน คือความสุขสงบเย็น อย่างนี้เป๋นต้น เพราะฉะนั้นญาติโยมท่านสาธุชน เมื่อมีโอกาสได้มาพบพระพุทธศาสนา พุทธศาสนาเป๋นศาสนาแห่งปัญญา เป๋นศาสนาแห่งศรัทธา เมื่อมีศรัทธาแล้วก็มีปัญญาแก่กล้า ฮู้หลักเอาตั๋วรอดเป๋นยอดดี ก็คือบ่หื้อมีตุ๊กข์มากนักจ๋นเกินไป โอ้ บางคนญาติโยม ตุ๊กข์ตลอดปี๋ตลอดจาติ เพราะบ่ได้เข้าในศึกษาในวัดในวา ตุ๊กข์เยียะเวียกเยียะก๋าน ตุ๊กข์เพราะลูกเพราะเต้า ตุ๊กข์เพราะเข้าเพราะของ บ่มีเวลาตี้จะทำหื้อจิตใจ๋พักผ่อนหย่อนใจ๋ ตุ๊กข์อะหยังปะล้ำปะเหลือเนาะญาติโยม ของทุกสิ่งทุกอย่างก็บ่ใจ้ของเฮา เป๋นของเฮายืมใจ๊นะ ยืมลูก ยืมเมีย ยืมเข้า ยืมของ ยืมสมบัติพัสถาน พอปังกะง่างลงนี่ โอ้ บ่ได้เอาไปตวยสักอย่าง แม้แต่เขาเอาสตางค์เหรียญ 10 เหรียญ 5 ใส่ปาก สัปเหร่อฮู้ว่าในปากมันมีเหรียญ มันก็งัดเอาไปซื้อเหล้าเหีย ซื้อสุราเหีย บ่หื้อเอาได้ติดต๋ามไปตวย ญาติโยม เฮามาอย่างใดก็ปิ๊กไปอย่างนั้น มาตั๋วเปล่าก็ปิ๊กตั๋วเปล่า อย่างคำกลอนสอนใจ๋ ต้านได้เขียนเป๋นคติไว้ว่า เมื่อเจ้ามาก็มาแต่ตั๋วเปล่า เมื่อต๋ายเล่าเอาอะไรติดไปหนา มาอย่างไรไปอย่างนั้นอย่าโศกา อย่าหวังว่าเป๋นของเราจะเศร้าใจ๋ เมื่อไม่ต๋ายต่างมุ่งหมายว่าของข้า ของข้า เพราะตัณหาพาจิตคิดหลงใหล แม้ตั๋วเราเขาก็เอาไปเผาไฟ มีสิ่งใดเป๋นของเราเป่าสิ้นเอ่ย ทุกสิ่งทุกอย่างเป๋นของสาธารณะ เป๋นของสาธารณะ เป๋นของโลก เอายืมไว้ มีกรรมสิทธิ์ได้ชั่วครั้งชั่วคราว แม้แต่ร่างกายบุบสลายไปแล้ว เปิ้นก็บ่ได้เก็บเป๋นอนุสรณ์ ก็ต้องเอาไปฝัง ไปเผา ไปจี่ ไปคืนอยู่ธรรมชาติ นี่ญาติโยมหื้อคิดนะ หื้อคิดพิจารณา เฮามาจากธรรมชาติก็ปิ๊กไปอยู่กับธรรมชาติ ในช่วงตี้เฮามีชีวิตอยู่นั้น หื้อทำความดี ญาติโยม ทำความดี อันว่าความดีนั้นทำได้หลายประก๋าน เอาความดีมาเป๋นแกนกลางทางชีวิต เอาความคิดนั้นมาเป๋นเครื่องช่วยอำนวยผล เอาแรงงานนั้นมาเป๋นเครื่องช่วยอำนวยตน นั่นคือคนคุณค่าราคางาม คนเฮาต้องมีคุณมีค่านะญาติโยม คุณก็คือมีคุณธรรมประจ๋ำจิตประจ๋ำใจ๋ ถ้าเฮาเป๋นป้อเป๋นแม่ เฮาก็มีคุณธรรมพรหมวิหาร มีเมตตากรุณามุทิตาอุเบกขาต่อลูกต่อหลานต่อเหลน เฮาก็จะได้ฮับยกย่องเทิดทูนจากลูกจากหลาน เพราะมีคุณธรรม มีธรรมะพรหมวิหารธรรม เนี่ยคุณธรรมต้องมี เช่นความอดทน ความซื่อสัตย์ คนมีศรัทธาเชื่อมั่นในพระพุทธ พระธรรม พระสงฆ์ ในพระรัตนตรัย นี่คุณธรรม ค่าคือผลของงานตี้ได้จากคุณธรรม ผลงานก๋านสร้างวัดสร้างวา จ้วยกั๋นปัด จ้วยกั๋นแป๋ง จ้วยกั๋นทำประโยชน์ หื้อแก่ลูกหลานได้สืบสานต่อๆ ไป นี่คือค่า อย่างวัดวาอารามตี้สร้างแป๋งขึ้นมาเนี่ย โอ้ ก็บรรพบุรุษสมัยก่อนโบราณเสียสละ เสียสละปากั๋นเผี้ยวปากั๋นถาง ปากั๋นปัดเผี้ยวปัดกวาด แป๋งกุฏิวิหารศาลาโรงโบสถ์ เผี้ยวหนตาง สร้างถนนหนตาง หื้อลูกหื้อหลานได้เดินสัญจร ได้เข้าวัดเข้าวา นี้คือค่า ป้อแม่เฮาสร้างค่าไว้ เฮาก็มีทั้งคุณทั้งค่า เหมือนกับป้อแม่บรรพบุรุษของเฮาตี้ได้สร้างได้สมมา ญาติโยมท่านสาธุชนทั้งหลาย ปี๋นี้เป๋นปี๋มหามงคล ปี๋มหามงคลนั้นก็คือพระบาทสมเด็จพระเจ้าอยู่หัวรัชกาลตี้ 10 มีพระชนมายุจะครบ 72 พรรษา วันตี้ 28 เดือนกรกฎาคมนะ เข้าพรรษาแล้วญาติโยม เปิ้นว่าเป๋นมหามงคลนั้นก็คือหน้าบ้านหน้าจอง หื้อติดรูปพระบรมฉายาลักษณ์ และประดับด้วยธงชาติ ธงเสมา แล้วก็ตั้งโต๊ะหมู่บูชา ประดับด้วยผูกผ้าสีขาวสีเหลือง เป๋นสัญลักษณ์เทิดทูนสถาบันของพระมหากษัตริย์ไทย สถาบันนี้ก็เป๋นตี้ยึดเหนี่ยวของปวงชนชาวไทยมาแต่ครั้งบรรพกาลนมนาน จ้วยกั๋นพัฒนา จ้วยกั๋นส่งเสริม เฮาก็มาดูว่าประเทศไทยเป๋นประเทศตี้อบอุ่น ญาติโยม รอบๆ ประเทศไทยเฮาเดือดร้อนวุ่นวาย รบราฆ่าฟัน บ่ว่าตี้ใก้ตี้ไก๋ หาความสุขบ่ได้ อุ้มลูกจูงเมีย ปกผ้ายันหนีกั๋น ปืนตื่นกั๋น บ้านเฮานี่สงบ สงบเย็น สงบเย็นด้วยพระบารมีของพระบาทสมเด็จพระเจ้าอยู่หัว ได้พระบารมีของสยามเทวาธิราช ก๋านปกครองก็ระบอบประชาธิปไตย เอาประชาชน ปากเสียงของประชาชนเป๋นใหญ่ เฮาก็อยู่กั๋นด้วยความมีชาติ มีศาสนา มีพระมหากษัตริย์ อยู่อย่างเนี้ย เจ้นกว่าจะเฮาสิ้นลมปราณ ลาดะลับขันธ์จากโลกนี้ไป เพราะฉะนั้นเกิดมาก็ทำความดีนะญาติโยมนะ เกิดมาทั้งทีทำดีหื้อได้ จะต๋ายทั้งทีหื้อได้ฝากเดียวไว้ ทำดีไว้หื้อลูก ทำถูกไว้หื้อหลาน ทำความชื่นบานไว้กับประเทศชาติบ้านเมือง ศรัทธาญาติโยมก็เริ่มมาวัดแล้ว ตะกี้มีปี้น้องบ้านปางปอยแม่คะ มาแล้วลำรถนึ่ง แต่งตั๋วชุดขาวมาร่วมกั๋นสัมมาคารวะ ครูบาอาจ๋ารย์ พระสงฆ์องค์เณร ในวาระโอกาสสงกรานต์ปี๋ใหม่ เอาละ วันนี้ญาติโยมท่านสาธุชนตังหลาย รายก๋านธรรมะประทีปส่องทางก็คงจะมีเพียงเต้าอี้ วันพรุ่งก็ฟังเทปนะ วันเทปบ่สามารถตี้จะออกสดได้ วันฮือก็ฟังเทป 2 วัน เทปเก่าๆ เอามาเปิดมาสาธยายหื้อต้านตังหลายได้ฟัง ฟังแล้วก็เก็บไปกึ๊ดพิจารณา จะฟังเทปฟังสดก็ถือว่าเป๋นธรรมะเครื่องบรรณาการของฝาก จากสถานีวิทยุชุมชน 100.25 ของคณะสงฆ์อำเภอฝาง วันนี้เวลาหมด หมดเวลาก็ขออำลาพาจาก จากญาติโยมต้านสาธุชนไป รายก๋านธรรมะประทีปส่องตางต้องขอลาก่อน ขอผู้ฟังจงตั้งมั่นจิตหรรษา ด้วยธรรมะขององค์พระพุทธา ได้นำพาให้เกิดความสุขสงบเย็น ขอเจริญพร